আসসালামু আলাইকুম ও আদাব, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউর রাইতকুর খবরর লগে আছি আমি চৌধুরী নাদিনা। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস সংবাদ শিরোনাম। করোনার টিকা দেওয়া থাকলে একলগে করা যাইবো দুইটা উমরা। করোনার পরিস্থিতি স্বাভাবিক অওয়ায় হিরবার নিয়ম বদলাইছে সৌদি সরকারে। দেশো গেছে কাইল করোনা বেমারে মানুষ মারা গেছইন আরো পাঁচজন, বাড়ছে পজিটিভ মানুষ ধরা পড়া। 1.5 বছরর উপরে বার্সা অওয়ার বাদে খোলা অইছে শাহজালাল ভার্সিটির সকল হল। নানান অনুষ্ঠান করিয়া ছাত্রছাত্রীন্তরে রিসিভ করছইন ভার্সিটির মাস্টার অকলে। গেছে কাইলো সিলেট করোনা বেমারে কেউ মারা গেছইন না, নয়া বেমারি পাওয়া গেছে মাত্র পাঁচজন। জকিগঞ্জ ওয়েলফেয়ার অ্যাসোসিয়েশন ইউকের ইলেকশনো জিতছে মেয়র শেরওয়ান আবুল ইকবাল প্যানেল। অতবিল হুনছইন শিরোনাম, এখন হুনবা পুরা খবর। করোনার সময় উমরা আর হজ করার পুরানা বাক্কা নিয়ম বদলানি অইছিল, এর লগে লাগানি অইছিল নয়া নয়া নিয়ম। যেকটার লাগি কেউ দুইটা উমরা করাত গেলে তানরে নিচে 15 দিন মাঝখানো রাখা লাগতো। কিন্তু করোনা পরিস্থিতি স্বাভাবিক অওয়ায় আর টিকা দেওয়া থাকায় ইতা নিয়ম হিরবার বদলানি অইছে। নিয়ম কানুন বদলানি দুই উমরা করার মাঝখানো 15 দিন রাখার হুকুম বাতিল করছে সৌদি সরকারে। অখন থাকি উমরা করাত যাওয়া মাইনষে খুব সহজে বেশি উমরা করতে পারবা। মাঝখানো আর কুনু সময় উদি দেওয়া লাগতো নায়। সোমবার সৌদি হজ আর উমরা মন্ত্রণালয় বরাত দিয়া সৌদি গেজেটর এক রিপোর্টো ই খবর জানানি গেছে। সৌদি সরকারর নয়া হুকুমে আরো 15 দিন বার্সাওয়া লাগতো নায়। উমরার যেছা প্যাসেঞ্জারেউ ইতামারন আর নাইলে তাওয়াক্কালনা অ্যাপ দিয়া উমরা পারমিটর মেয়াদ শেষ অইগেলে হিরবার উমরার আবেদন করতে পারবা। এর আগে সব বয়সী মাইনষর লাগি দুই উমরা করার লাগি মাঝখানো 15 দিন রাখা লাগতো। ইকটা ছাড়াও মক্কার পবিত্র মসজিদুল হারামো নামাজ আদায়র লাগি হিনো মুসল্লি অকল 24 ঘন্টার বেশি সময় থাকতে পারতা না। কিন্তু অখন থাকি পয়লা অনুমোদন মেয়াদ শেষ অওয়ার লগে লগে মুসল্লি অকলে হিরবার অনুমোদন লইতে পারবা। মক্কা আর মদিনার পবিত্র দুই মসজিদো নামাজ আদায়, উমরা করা আর রওজা শরীফ জিয়ারতর অনুমোদনর লাগি সব মুসল্লি অকলরে অবশ্যই করোনার ডোজ লইতে অইবো। দেশো গেছে কাইল করোনা বেমারে মারা গেছইন আরো পাঁচজন, পরশু মারা গেছইন নয়জন। গেছে কাইল নয়া করোনা পজিটিভ মানুষ মিলছে পরশু থাকি থুড়া বেশি। গেছে পরশু দিন নয়া পজিটিভ মানুষ ধরা পড়ছিল 275 আর গেছে কাইল থুড়া কম 300। আইজ সোমবার বিয়ালে স্বাস্থ্য দপ্তর থাকি বিজ্ঞপ্তি ফাটাইয়া দেশর করোনার ব্যাপারে গেছে 24 ঘন্টার ই আপডেট খবর জানানি অইছে। রুজকুর লাখান স্বাস্থ্য দপ্তর থাকি ফাটাইল বিজ্ঞপ্তি জানানি অইছে, গেছে কাইল মারা যাওয়া পাঁচজনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 27,828 জনর। গেছে কাইল মারা যাওয়া পাঁচজনর মাঝে দুইজন বেটা আর তিনজন বেটি মানুষ। ইবায়দি গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 20,773টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 289 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 15,67,981 জন। গেছে কাইল একলগে 413 জন বেমারিও করোনা নেগেটিভ অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 15,31,740 জন। 19 মাস বার্সাওয়ার বাদে খোলা অইছে শাহজালাল ভার্সিটির হল। নানান অনুষ্ঠান করিয়া ছাত্রছাত্রীন্তরে রিসিভ করছইন ভার্সিটির মাস্টার অকলে। সোমবার বিয়ানে শাহপরান হল, বঙ্গবন্ধু হল, সৈয়দ মুস্তফা আলী হল সহ আরো নানান অনুষ্ঠান করিয়া ছাত্রছাত্রীন্তরে রিসিভ করছইন ভার্সিটির মাস্টার অকলে। সোমবার বিয়ানে শাহপরান হল, বঙ্গবন্ধু হল, সৈয়দ মুস্তফা আলী হল সহ নানান হলো আয়োজন করা অইছে অনুষ্ঠান। ভার্সিটি থাকি খবর লইয়া জানা গেছে, হলো উঠার আগে ছাত্রছাত্রীন্তরে কম করি অইলে একটা টিকা দেওয়ার প্রমাণ, হলর আইডি কার্ড দেখানি আর আরো নানান নিয়ম কানুন মানা লাগবো। ফুল, chocolate, mask, sanitiser সহ নানান উপহার দিয়া ছাত্রছাত্রীন্তরে রিসিভ করছইন ভার্সিটির মাস্টার অকলে। ছাত্রছাত্রীন্তরে রিসিভ করার আগে হল, ডাইনিং, ওয়াশরুম সবতা সাফ-সফা আর জীবাণুমুক্ত করা অইছে। করা অইছে রিপেয়ারিং আর রং দেওয়া। ছাত্রছাত্রীন্তে স্বাস্থ্য নিয়ম কানুন মানানি আর সাফ-সফার বিষয় শক্ত করি দেখা অইবো করি জানাইছইন মাস্টার আর অফিসার অকলে। সিলেট বিভাগো গেছে কাইল করোনা বেমারে কেউ মারা যাওয়ার খবর পাওয়া গেছে না। আর করোনা বেমারি পাওয়া গেছে মাত্র পাঁচজন। ইলান খবরে মোটামুটি শান্তিত আছইন সিলেটর মানুষ। আইজ বিয়ানে স্বাস্থ্য দপ্তর সিলেট বিভাগীয় অফিসর ফাটাইল রিপোর্টো ইতা কথা জানানি অইছে। গেছে কাইল স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল 785টা স্যাম্পল টেস্ট করিয়া ভাইরাস ধরা পড়ছে পাঁচজনর শরীলো। এরা সহ সোমবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 54,823 জন। এর মাঝে সিলেট জেলারউ 33,775 জন। বাদ বাকি তিন জেলার মাঝে আছইন সুনামগঞ্জর 6,244, মৌলভীবাজারর 8,156 আর হবিগঞ্জর 6,648 জন। পয়লা থাকি অখন পর্যন্ত সিলেট বিভাগো করোনায় জান কাড়িয়া নিছে 1173 জনর। এর মাঝে আলাদা হিসাবে সিলেট জেলার 980, হবিগঞ্জর 48, সুনামগঞ্জর 73 আর মৌলভীবাজারর 72 জন। গেছে কাইল ই বেমার থাকি ভালা অইছইন 22 জন। আর অখন পর্যন্ত ই বেমার থাকি ভালা অইছইন 48,868 জন। আইজ সোমবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতালো ভর্তি আছলা 12 জন করোনা বেমারি। জকিগঞ্জ ওয়েলফেয়ার অ্যাসোসিয়েশন ইউকের 2 বছরকি ইলেকশন শেষ অইছে। ইলেকশনো বই মার্কায় 376 ভোট পাইয়া জিতছে মেয়র শেরওয়ান আবুল ইকবাল প্যানেল। আতিক ইমন বাবু প্যানেলে ছাত্তি মার্কায় পাইছে 224 ভোট। রবিবার লন্ডন মুসলিম সেন্টারো লন্ডনর থাকা জকিগঞ্জি মানষর ই ভোটাভুটি অইছে। রবিবার বিয়ান 10টার সময় পয়লা অ্যাসোসিয়েশনর এজিএম অইছে, আর বেইল 11টা থাকি হাইঞ্জা 7টা পর্যন্ত মোট তিনটা বুথো লওয়া অইছে ভোট। ই ইলেকশন উপলক্ষে বিলাতো থাকা হাজার হাজার জকিগঞ্জি অকল দলা অইছলা। নাড়ির টানে এক অইয়া একজন আরোজনর লগে পুরানা দিনর কথা মনো করছইন। বিয়ালে লন্ডন মুসলিম সেন্টার হলো ভরি গেছলা মাইনষে। খেশ কুটুম লইয়া বিলাতর নানান এলাকাত থাকা জকিগঞ্জি মানষর ই ভিড় অইছিল চউখো পড়ার মতো। ইলেকশনো মোট 604 জন ভোটারে তারার ভোট দিছইন। এর মাঝে চাইরটা ভোট নষ্ট অইছে। লন্ডন টাইম রাইত 8:30টার সময় ভোট গণনার বাদে প্রধান নির্বাচন কমিশনার নুমান উদ্দিন তফাদারে রেজাল্ট ঘোষণা করছইন। ই সময় বই মার্কা প্যানেলর জিত ঘোষণা করা অইছে। এর আগে বক্তৃতা দিছইন নির্বাচন কমিশনার ব্যারিস্টার সাইফুদ্দিন খালেক, জয়ী সভাপতি মেয়র শেরওয়ান চৌধুরী, পরাজিত সভাপতি ক্যান্ডিডেট আতিকুর রহমান চৌধুরী, জয়ী সেক্রেটারি আবুল হোসেন আর পরাজিত সেক্রেটারি প্রার্থী আব্দুল্লাহ আল মাহমুদ ইমনে। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর, লগে থাকার লাগি ধন্যবাদ।